지효갈이 늦을 때 혼을 내는 사람이 없어졌어. 혼하면 내. 형 너무 늦었어요. 7년이젠은 했는데. 내가 혼을 내게. 내가 혼을 내게. 형 말 보자 보자 하니까 진짜. 형 미안한데 지효갈이 형 말 듣지도 않아. 형 나한테. 아니 있어봐. 혼을 내는 사람이 없어졌어. 아 진짜 몸 안 풀고. 아니 그래도 혼 날 거 아니야. 혼 날 거 아니야.